మాట ఇచ్చాను. కృతజ్ఞత్వంతో జీవితం ఆకాంక్షంపను పొమ్ము తల్లి, నా కృతజ్ఞుడుగా బతకడం కంటే శల్యుల్లాగా దుర్మార్గ బతుకులు బతికే ఉద్దేశం నాకు లేదమ్మా, వద్దమ్మా, అటు ఇటు కాకుండా పోతారు ఇలాంటి పనులు చేస్తే. ఆ నిక్కచ్చిగా ఉన్నటువంటి కర్ణుడికి ధర్మాలు అధర్మాలు పక్కనట్టండి, కనీసం చరిత్రలో ఒక గొప్ప స్థానం దక్కింది. నమ్మదగిన మిత్రుడు చాలండి జీవితంలో ఆ పేరు. ఒక మహాదాత, ఒక మానవతావాది, అన్యాయం చేసిన తల్లికి కూడా న్యాయం చేసిన వాడు. ఇవి సరిపోవండి చెప్పుకోవడానికి మన జీవితాల్లో ఇవన్నీ ఉన్నాయా? ఎంత గొప్పవాడు కర్ణుడు, చాలు. అంచేత కృతజ్ఞత్వంతో జీవితం ఆకాంక్ష భవదీయ ప్రేమకు నా నమో వాకం, నీ ప్రేమకు నమస్కారం అమ్మ. ఇది ఒళ్ళు మండి మాట, బాబు దయచేవయ్యా అంటామే అలాగనమాట. భవదీయ ప్రేమకు నా నమో వాకమ్ములు గొనుము అన్నావు ధర్మనిధి, నీ భాగ్యంబులు ఇట్లా అయినా ఇలా ఓ కొడుకు మరో కొడుకు చేతిలో చనిపోవడం ఎంత ఘోరవరా, ఏం చెప్పమంటావు? అసలు నా పరిస్థితి ఏమిటిరా? తనయులులేరటం సరదాపడి ఏ పెరవారి బిడ్డనోగని కడు ముద్దుగా పెనుచుకుందుర పుత్రులు. పుట్టినప్పుడు ఏడిచాను, పారేసినప్పుడు ఏడిచాను, చచ్చిపోయినప్పుడు కూడా అదే ఏడుపు ఏడుస్తున్నాను రా తండ్రి. బయటకు వచ్చి ఆ శ్మశానంలో వీడు నా కొడుకుని చెప్పుకునే యోగం కూడా నాకు లేదురా, ఏం కర్మరా. చరిత్రలో ఏ గతి, ఏ తల్లికి ఇటువంటి గతి పట్టద్దు నాయన. తనయులులేరటంచు సరదాపడి ఏ పెరవారి బిడ్డనోగొని కడు ముద్దుగా అభినుచుకుందుర పుత్రులు. కన్న బిడ్డను అర్కుని అవతారమున్ కవచకుండల శోభితు నిన్ను, కన్న బిడ్డను అర్కుని అవతారమున్ కవచకుండల శోభితు నిన్ను. గంగలో మునిచితి నిన్ను గంగలో మునిచిన తల్లి నేనొకతే పుట్టి తినేటికి భరతావనిన్. పిల్లలు లేనివాళ్ళు ఎక్కడెక్కడి నుంచో ఆశ్రమాల నుంచి అక్కడి నుంచి ఇక్కడి నుంచి ముక్కు మూతి సరిగ్గా లేకపోయినా సరే మనకి పిల్లలు ఉంటే అంతే చాలని తెచ్చి పెంచుకుంటున్నారా. ఇటువంటిది కన్నబిడ్డ సూర్యుడి యొక్క అంశకు పుట్టినవాడు, బంగారపు కవచకుండలాలు. ఎవరైనా ఎలా ఉన్నా కూడా తల్లి బంగారు కొండ అంటుంది, నా బిడ్డ నిజంగానే బంగారు కొండనాయన. సహజమైన కవచం, సహజమైన బంగారు కొండలాలతో శోభిస్తున్న నిన్ను గంగలో ముంచేసిన తల్లి నేనొక్కతినే కదరా భారతదేశంలో ఉన్నది. అమ్మా కుంతి, కంగారు బాధపడకమ్మా, చాలామంది ఉన్నారమ్మా. నీకు ఒకసారి ఇప్పుడు భూలోకానికి వస్తే చూపిస్తాం. కన్న బిడ్డలకు అన్యాయం చేసిన వాళ్ళు, వదిలేసి పారిపోయిన వాళ్ళు, ఆసుపత్రుల పక్కన పారేసిన వాళ్ళు, చెత్తకొప్పల పక్కన వదిలేసిన వాళ్ళు చాలామంది ఉన్నారు తల్లి. నువ్వు చేసింది ఇంకా తక్కువేనమ్మ, వీళ్ళతో పోల్చుకుంటే నీకు ఉపశమనం కూడా కలుగుతుంది. మనకంటే మహాపాపాలు చేసిన వాళ్ళని చూస్తే మనకు కొంచెం ఉపశమనంగా ఉంటుందిగా. అందుకని కుంతిని మనం ఓదార్చచ్చు. ఈ భయంకర పరిణామాలు జరగకుండా చూసుకోవాలండి భారతం అంటే ఇది. అంతేగాని ఏమైనా బిడ్డను వదిలేశానంటే ఆ పాపం భారతం వింటే పోతుందా? ఎన్ని భారతాలు విన్నా పోదు. మళ్ళీ నువ్వు బిడ్డ పుట్టాల్సిందే, నీ తల్లి నిన్ను వదిలేయవలసిందే, అప్పుడే అనుభవించి తీరడం. ఏం భారతాలు దానికి పరిష్కారం చూపించో మొహమాటం లేకుండా చెబుతున్నాం. ఇటువంటివి పెట్టుకోకండి. ఎన్ని విన్నా సరే ఈ పాపాలు పోవు. మనం చేసిన పాపం మనకి తీరుతుంది. కర్ణుడికి తగిలింది, కుష్ఠుడికి తగిలింది, రాముడికి తగిలింది, అర్జునుడికి తగిలింది. మనం వీళ్ళందరికంటే గొప్పవాళ్ళమండి. ఈ పిచ్చి మాటలు నమ్మక్కల. ఎన్ని నదుల్లో మునుగు, ఎన్ని తీర్థాలు తిరుగు, చేసిన పాపం అనుభవించాల్సిందే. నా భుక్తం క్షీయతే కర్మ కల్పకోటి శతైరపి రామాయణం చెప్పిన మాట. కోటి కల్పాలు గడిచినా కర్మఫలం అనుభవించకుండా పోదు. ఎప్పుడో చిన్నప్పుడు బ్రాహ్మణుడు గోవులు చంపిన పాపం ఈ వయసులో కొట్టింది కర్ణుడికి నదులు లేవా మనగడానికే. ఈ కబుర్లు చెప్పొద్దండి. అవన్నీ ఊరికే ఉపశమన వాక్యాలు, ఉదాహరణ వాక్యాలు అంతే. అందుకని ఎంత బాధపడితే మాత్రం ఇప్పుడు ఎవరు వస్తారు? ఇక్కడ మరొక స్వరం వినపడింది ఆ కొన ఊపిరితో మూలుగుతున్న వాళ్ళకి. అది పురుషస్వరం, ఒక మహాపురుష స్వరం. అక్కడ కూడా ఒక శవం దగ్గర వినపడుతోంది ఆ మాట, దుశ్శాసనుడి శవం దగ్గర. అక్కడ మనిషి లేడు. ఇదేమిటిది? అక్కడ ఒక పెద్ద మనిషి లీలామాత్రంగా ఉన్నట్టుగా అంటున్నాడు, ఒరే తమ్ముడు, నేను నీకంటే ముందు పుట్టాను రా, అందుకని నాకు రాజ్యాన్ని ఇచ్చారు, నాన్నగారు నన్ను యువరాజుని చేశారు. నేను నీకంటే ముందు పుట్టాను రా, అందుకని నాకు అందరూ నమస్కారం చేశారు, నా తర్వాతే నిన్ను చూశారు. నేను నీకంటే ముందు పుట్టాను రా, అందుకని నేను తల్లిపాలు ముందు తాగాను, నువ్వు తర్వాత తాగావు దుశ్శాసన. అన్నిట్లోనూ నేనే అగ్రజుండి కదా. మృత్యువులో నాకంటే ముందు నువ్వెలా వెళ్ళిపోతావురా, నేను వెళ్ళాక కదా నువ్వు వెళ్ళాల్సిందే అన్నాడు. కరడు గట్టినటువంటి మూర్ఖుడు కూడా గుండె కరుగుతుంది. దానికి ఈ ఉదాహరణ చాలండి. ఇది తమిళ భారతంలో ఉంది. తమిళ భారతంలో మాట ఎక్కడ ఉన్నా సరే మంచి మాట మనం చెప్పుకోవాలి. దుర్యోధనుడు గుండె కరిగి కన్నీరు ఏడిచాడు అంతఃపురంలో. అది శ్మశానంలోకి వినపడింది. తమ్ముడు, నీకంటే ముందు పుట్టాను కాబట్టి నాకు యువరాజ్యం ఇచ్చారా. నీకంటే ముందు పుట్టాను అందుకని తల్లిపాలు నేను తాగానరా. నీకంటే ముందు పుట్టాను అందుకని అందరూ నాకు నమస్కారం చేశారు, నీకు చేయలేదురా. అన్నిటికంటే ముందు నేను అగ్రజుండి కదా. మృత్యువులో నువ్వు అగ్రజుడు ఎలా అవుతావురా? అప్పుడు కూడా నేనే అగ్రజుండి కావాలి కదా. నీ చావు చూడాల్సిన దౌర్భాగ్యం నాకు పట్టింది, కానీ నా చావు నువ్వు చూడడం ధర్మం కదరా. తమ్ముడు అన్నగారికి అంత్యక్రియలు చేస్తాడా? అన్నగారు తమ్ముడికి చేస్తాడా? ఏం కర్మరా ఇది? ఈ విచిత్రంగా ఉంటాయండి ఈ బంధాలు. అయిపోయాక ఒక్కొక్కరికి ఎంత దుఃఖం వస్తుందో మనకి.
కానీ ఆ పరిస్థితులు వచ్చినప్పుడు మాట ఆలోచించకుండా చేసేస్తామండి మహాపాపాలు. అదంతే ఇదంతే, ఎవడ చూడొచ్చాడు, మన బతుకు మనం బతకాలి, మనం చూసుకోవాలి, నొక్కాయి లక్షలు నొక్కాయి, కోట్లు నొక్కాయి, ప్రజల పేకలు నొక్కాయి. బాధ్యతలు నిర్వహిస్తే చిన్న చిన్నవి అనుకుంటాం. మరి ప్రాణం మీదకి వచ్చాక సభలోనేమో నిండు వస్త్రాపహరణం జరుగుతుంటే ఈ మహానుభావుడు కేకలేసి పద్యాలు పాడాడు. ఈవేళ వణికిపోయిన తర్వాత తల్లి ఏడిస్తే, తమ్ముడు ఏడిస్తే, అన్నగారు ఏడిస్తే, ఎవడు ఏడిస్తే వాడు జుట్టెట్టుకు లాక్కొచ్చాడు. ఇప్పుడేమో నాకంటే అగ్రజులైనా ఉగ్రజులైనా చేసేది ఏముందండి? మానవ జీవితమే ఒక మహాభారతం, అది మంచి చెడుల రెంటి నడుమ నిత్య ఘర్షణం. మంచి చెడుల రెంటి నడుమ నిత్య ఘర్షణం. మంచి చెడుల రింటి నడుమ నిత్య ఘర్షణం. మంచి మడుల చింతర నడుమ నిత్య ఘర్షణం. మంచి మడుల చింతి చెడు రిత్తి నాశనం. మంచి చెడుల రింటి మడుల రిత్తి నాశనం. మంచి చెడుల రింటి మడుల రిత్తి నాశనం. నిడుల చింతర నాశన మంచ నిడుల చింతి చెడు రిత్తి నాశన. మంచ చెడుల చింతి చెడు రిత్తి నాశన. మంచి చెడుల రింటి మడుల రిత్తి నాశన. రించి నడుల చింతి నిడుల చిత్తరి నాశన. రించ నడుల చింతరి నిడుల నాశన. చింతరిడుల మంతర డులి చిత్తరి చింతరిడుల మంతి మడుల చిత్తరి నాశన. చెడులని నంటి మడులకి మట్టని రాసి చెరించిన చెడులని నంటి మట్టని మాసి చెరించిన నిడులని నంటి మట్టని మాసి చెరించరి నిడులని నంటి మట్టని చాసరి మంతర చెడులి నంటి చెడులని హరి నసి మంచి చెడులని చెడులని నసి చెడి నంటి చెడులని నరిడులని చెడి నసి నంటి చెడులి చెరించరి నిడులని నసి హరి చంచరిడులి మంతర చెడులి హరి చంచరి రిడులని మంచి చెడులరి మంచి చెడులరి ఇది నడులరి మంచి చెడులరి చెడులరి నడులరి చెడులరి నిడులరి చెంటి మడులరి సరి చెంటి నిడులరి చెంటి మడులరి సరి ఇది నంటి చెడులరి చెంటి చెడులరి సరి మంచి నంటి చెడులరి చెంటి చెడులరి సరి మంచి చెడులరి నిడులరి సరి మంచి చెడులి చెంతరి నిడులైన సరి మంచి చెంతరిడులి మంతర చెడులై హరి చెంతరి చెంతరిడులని మంచి చెడులరి సరి మంచి చెడులరి ఇది నడులరి సరి మంచి చెడులరి నడులైన సరి మంచి నిడులరి చెంతరిడులైన సరి హరి చెంతరిడులి మంతరిడులని హరి చెంతరి హరి చెంతరిడులి హరి చెడులని మంచి సరి రించి చెడులి చెడులి హరి చరించి రిడులి నిడులి సరి మరి రిడులి రిడులి హరి రిడులి మందర రిడులి హరి సరి హరి రిడులి మంది మడుల హరి సరి నంటి నడుల మంది మడుల హరి సరి రించి నడుల మడుల సరి సరి రించి నిడులి రిడులి సరి మంది నడులి చందరి రిడులి నటి సరి మంది నడులి చందరి చెడులరి హరి మంది చెడులి మంది చెడులరి హరి సరి హరి మంది చెడులి మంది మడుల చందరి సరి నటి నడులి చందరి మడుల హరి మరి సరి నటి చందరి రిడులి నందర చెడులరి సరి హరి మడుల నంది చెడులరి హరి సరి నంది మడులరి నంది చెడులరి మంది సరి నటి చందరి రిడులరి చెడులరి మంది సరి నటి మంది రిడులరి చందరి రిడులరి నంది చెడులరి రింది మరిడులరి సరి నంది చెడులరి రింది చెడులరి సరి మరి నంది చెడులరి రింది చెడులరి సరి మరి రింది చెడులని మరింది నిడులరి నటి సరి రింది చెడులని చెంది నిడులరి నటి మరి సరి చెంది రిడులరి నంది చెడులరి సరి రింది మడులరి రింది చెడులరి సరి రింది మడులరి రింది చెడులరి మరి సరి రింది నడులరి రింది చెడులరి మరి సరి రింది నడులరి నంది చెడులరి మరి సరి చెంది రిడులరి నంది చెడులరి మరి సరి మంది రిడులరి నంది చెడులరి ఇది సరి రింది చెడులరి రింది మడులరి రింది చెడులరి రింది మడులరి సరి మంది చెడులరి చెంది రిడులి సరి మరి చెంది రిడులరి మంది రిడులి సరి నటి రిడులరి రింది మడులి చెట్టి రింది చెడులరి రింది మడులి మట్టి సరి రింది
నడుల రిండి నడుమిని చెట్టరి మరింటి నడుల చెండి నడుమిని చెట్టరి చెండి నడుల చెండి మడుమిని చెట్టరి చెండి నడుల చెండి మడుమిని